봄 눈사람 강정 다리 사이 불이 꺼지고 난 뒤 눈사람이 되었다. 봄이 되어도 녹지 않는다. 물의 옷을 입은 흙의 죽음 녹아 흐르던 것에서 일어서 굳는 것으로 절멸하던 것에서 영혼의 화석으로 서서 운다. 소리 없이 눈썹 아래 돌 떨구며 입에서 꽃이 핀다. 내 입에서 난 것들을 나는 먹을 수 없다. 향기는 봉오리보다 멀고 색채는 해의 이빨 틈새에서 10만분의 1초대로 분열 중 가랑이 사이로 고개를 밟고 꽃의 그림자를 핥는다. 먼 땅끝이 오금에 닿아 무릎 뒤에서 누가 말을 건다. 해가 하얗다. 꽃은 하양을 삼킨 모든 빛.